สวัสดีครับ พ้อกันคือเก่ากับบ่าวเปียกพี่น้องครับ หลังจากเฮ็ดนาแล้วแล้วพี่น้องนะ พ้อกันคือเก่าแล้วครับพี่น้อง นาก็เพิ่งเฮ็ดแล้ว แล้วเมื่อวานนี่ครับ โอ้ย เมื่อยขนาดเลย มาพี่น้อง เฮาก็ได้เป็นก้อยเด้อพี่น้อง ก้อยครับมื้อนี้ โอ้ เมื่อยแอกแหลก กับครึ้มฟ้าครึ้มฝนแหน่จักหน่อยมื้อนี้ บ่อยากให้มันโตครับ เพิ่งนา เพิ่งเฮ็ดแล้วครับ นาก็เลยแบบเฮ็ดนาโยนนะ ย่านมันลอยครับ เฮาโยนไปโยนไป ย่านมันลอย ฮากมันบ่จับ ให้ได้จักหลายๆ มื้อเนี่ย โอ้ย เข่าติดมือ โอ้ ช่วงนี้เมื่อยๆ ครับ แนวแก้คาวก็บ่เอาแล้วมื้อนี้ น้องปลา บักลิ้นฟ้าหรือบักลิ้นไม้ครับ ก้อยแบบบ้านๆ เฮานี่ล่ะ ขอโทษครับ หลายอย่างครับผักอะ กินบ่กลัว บักถั่ว อันนี้สะระแหน่บ่ครับ สะเม็ดครับ สะเม็ดริมรั้ว รั้วบ้านเขาครับ ต้นนี้ขมกับบ่ปานใดครับ ข้าวติดมือ บ่ได้กินหลายมื้อ แซ่บครับ คักขนาด ข้าวติดมือพี่น้อง ปั้นยากๆ แน่ เออ คักขนาดพี่น้อง สุดยอด จักมื้อนี่บ่ได้กิน ประมาณ 3-4 มื้อ โอ้ แซ่บ โดนกินให้หนึ่งครับ ว่าโดนเติบนี่ ส่ำนี้ครับพี่น้อง โอ้ กินเท่าใดก็แซ่บเท่านั้นครับ เอา คลิปนี้ก็ฝากไว้เด้อพี่น้องครับ กดไลค์ กดแชร์ กดติดตามเก่าแล้วครับ มื้อนี้บ่าวเปียกก็ขอตัวลาไปก่อนครับพี่น้อง สวัสดีครับ